އިބްރާހިމް ޝަހީދު ނުވަތަ އާއްމުކޮށް ކިޔާ އުޅޭ ނަމުން ނަމަ ޝަހީދު ޒަކީއަކީ މާލޭގެ ކަމުވޮށިގެންވާ އާއިލާއަކަށް ނިސްބަތްވާ ބޭފުޅެއް. ކާފާފުޅަކީ ވެލާނާގޭ އިބްރާހިމް ޒަކީ، ބައްޕާފުޅަކީ ނޫރާނީގޭ މުޙައްމަދު ޒަކީ. މުޙައްމަދު ޒަކީއަކީ ސަރުކާރުގެ މަތީ ފަންތީގެ ގިނަ ވަޒީފާތަކެއް ފުރުއްވާފައިވާ ޤަދަރުވެރި ޢިއްޒަތްތެރިއެއް. ދައުލަތުގެ ސަފީރުކަމާ ގިނަ އޮފީސްތަކެއްގެ އެންމެ އިސްވެރިއެއްގެ ގޮތުން ދިގު މުއްދަތެއްގަ ސަރުކާރަށް ޚިދުމަތްކުރެއްވި ޤަދަރުވެރި ބޭފުޅެއް. ޝަހީދު ޒަކީގެ ބޮޑުބޭބޭފުޅު އަލްމަރްޙޫމް މުޙައްމަދު ޒަކީއަކީ ބޮޑުވަޒީރުކަމާ، ދައުލަތުގެ ސަފީރުކަމާ، ރައްޔިތުން މަޖިލީހުގެ ރައީސްކަމާ، ބަންޑާރަ ނާއިބުކަން ވެސް ކުރައްވާފައިވާ ޢިއްޒަތްތެރިއެއް. 1999 ވަނަ އަހަރުން ފެށިގެން ރައްޔިތުން މަޖިލީހުގެ މާޅޮސްމަޑުލު އުތުރުބުރީގެ އެއް ގޮނޑި ޝަހީދު ޒަކީ ގެންދަވަނީ ފުރުއްވަމުން. މިހާރު ޖުމްހޫރީ ޕާޓީގެ ނާއިބު ލީޑަރުކަން ކުރައްވާ ޝަހީދު ޒަކީ މިދިޔަ އަހަރުގެ މެދަކާ ހަމަޔަށް ހުންނެވީ ސިޔާސީ ޕާޓީއަކާ ގުޅިވަޑައިނުގެން އަމިއްލަ މެމްބަރެއް ގޮތުގަ. بسم الله الرحمن الرحيم. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އެ ދުޢާގަ އެކަލޭގެފާނުގެ މިތުރު އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މާފަންނުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިމަތިވަމުން އަންނަ ރައްޔިތުންގެ މަޖިލިހުގެ މާފަންނު އިރު އުތުރު M1ގެ ގޮނޑިއަށް ކުރިމަތިލުމަށް އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ މި ދަންނަވާލަނީ، ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް ފުރިހަމަ ތަރުހީބަކާ ތާއީދެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. އަޅުގަނޑަކީ ރައްޔިތުންގެ މަޖިލިހުގަ މި ވޭތުވެދިޔަ ދެ ދައުރުގަ މާޅޮސްމަޑުލު އުތުރު ބުރީގެ ދެ މެމްބަރުންގެ ތެރެއިން އެކަކު. އަޅުގަނޑަށް މާޅޮސްމަޑުލު އުތުރު ބުރީގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ލިބިފައިވާ ތާއީދާ ތަރުހީބު ވަޒަންކޮށް، މި ފުރުސަތުގަ އެ އަތޮޅުގެ އެންމެހާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން އަވަސްވެގަންނަން. އަޅުގަނޑަކީ މާލޭ މީހެއް. އުފަންވެ އުޅެ ބޮޑުވީވެސް އަޅުގަނޑު މި ކުރިމަތިލާން ގަސްތުކުރާ އިންތިޚާބީ ދާއިރާގަ. ކުރީ ދައުރުތަކުގަ މާޅޮސްމަޑުލު އުތުރުބުރީގެ މެމްބަރުކަމަށް އަޅުގަނޑު ކުރިމަތިލީ އަޅުގަނޑުގެ މަންމަޔަކީ އެ އަތޮޅަށް އުފަން މީހަކަށް ވާތީ. އަދި މާލެއަށް އޭރު ކަނޑައެޅިފަ އޮންނަނީ ދެ ގޮނޑި ކަމަށް ވެފަ، މާލޭ ގޮނޑިއެއް ކާމިޔާބު ކުރުމުގެ އިތުބާރާ ޔަޤީންކަން އަޅުގަނޑަށް އޭރު ލިބިފަ ނުވާތީ. ރާ އަތޮޅުގެ މެމްބަރެއްގެ ގޮތުގަ ހުރެ، މަޖިލިހުގަ އަޅުގަނޑު ވާނީ އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންގެ ޙައްޤުގަ ވަކާލާތު ކޮށްފަ. ސަރުކާރުގެ މަތީ ފެންވަރުގެ ވަޒީފާތަކުގަ ހުރިއިރުވެސް، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ އަޅުގަނޑު ވާނީ ތެދުވެރިކަމަށާ ޙަޤީޤަތަށް އިސްކަން ދީފަ. މަޖިލީހުގަ އަޅުގަނޑު ދައްކާފައިވާ ވާހަކަތަކަށް ރައްޔިތުންގެ ގިނަ ބައެއްގެ ފަރާތުން ލިބިފައިވާ އަދި ލިބެމުންދާ ތަރުހީބަކީ، އިތުރު ދައުރަކަށް މަޖިލީހުގެ ގޮނޑިއެއް ހޯދުމަށް އަޅުގަނޑަށް ލިބޭ ހިތްވަރެއް. އަދި އަޅުގަނޑު ގެންގުޅޭ އުސޫލުތަކާ ދެކޭ ގޮތްތައް ރައްޔިތުން ބަލައިގަންނަ ކަމުގެ ހެއްކެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އިންތިޚާބަކީ އަލަށް އެކުލަވާލެވުނު ޤާނޫނުއަސާސީގެ ދަށުން ބޭއްވޭ ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ އިންތިޚާބު. ޤާނޫނުއަސާސީ ބައްޓަންވެފައިވަނީ ރިޔާސީ ނިޒާމަށް ކަމަށްވާއިރު، އެ ނިޒާމުގެ އެންމެ މުހިއްމު ސިފަޔަކީ ދައުލަތުގެ ތިން ބާރު ވަކިވެފައިވުމާއެކު، އެއްބާރުން އަނެއްބާރަށް ނުފޫޒު ނުފޯރުވޭނެ ގޮތްތައް ޤާއިމްވެފައިވުން. ހަމައެއާއެކު، އެއްބާރުން އަނެއްބާރު ޖަވާބުދާރީ ކުރުވުމަކީ ޤާނޫނުއަސާސީގައިވެސް މުހިއްމުކަން ދީފައިވާ ކަމެއް. ވަކިން ޚާއްޞަކޮށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަކީ ޤާނޫނުއަސާސީގެ 70 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 3ގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުގެ ވާޖިބެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ވެރިކަން ހިންގާ ޕާޓީއަށް މަޖިލީހުގެ އަޣުލަބިއްޔަތު ލިބިއްޖެނަމަ، ރިޔާސީ ނިޒާމްގަ އޮންނަ މުހިއްމު މަފްހޫމަށް ޢަމަލު ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. ދިވެހި ރައްޔިތުންނަކީ މި ވޭތުވެދިޔަ ދެތިން ހަތަރު އަހަރެއްގެ ތެރޭގަ ސިޔާސީ ކަންތައްތަކަށް ލޯހުޅުވި ސަމާލުކަން ދޭ ބަޔަކަށް ވަނީ ވެފަ. އެހެންކަމާއެކު، ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރުން ހޮވުމަށް ވޯޓު ދެއްވުމުގަ މިކަމަށް ސަމާލުކަން ދެއްވާ، ވެރިކަން ހިންގާ ބާރު ޖަވާބުދާރީ ކުރެވޭނެ ބައެއް ހޮއްވަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑަކީ އަޅުގަނޑުގެ ޠަބީޢަތުގަޔާ މިޒާޖުގަ އިޚްލާޞްތެރިކަމަށާ ތެދުވެރިކަމަށް އިސްކަންދޭ މީހެކޭ. ރައްޔިތުންގެ މަޖިލިހުގަ އަޅުގަނޑުގެ ޢަޒުމަކީ މި މަތިވެރި އުޞޫލަށާ މަފްހޫމަށް އިޙްތިރާމްކޮށް، ރައްޔިތުންގެ ހެވާ ލާބަޔަށް ކަންތައްތައް ނިންމޭނެ ރަނގަޅު ގޮތްތައް ހޯދައިދިނުން. އަދި ރައްޔިތުންގެ ޚާދިމެއްގެ ގޮތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މުހިންމު މަސްއޫލިއްޔަތު އަދާކުރުން. ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލިހުގެ އިންތިޚާބުގަ އަޅުގަނޑަށް ވޯޓު ދެއްވުމަށް ނުހަނު އިޙްތިރާމާއެކު ދަންނަވާލަމުން، މާފަންނުގެ ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާއެކު، ރައްޔިތުންގެ މަޖިލިހުގެ ގޮނޑި އަޅުގަނޑަށް ކާމިޔާބުވުމަށް ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތުން ވާގި އެދޭ ޙާލު އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.